হাই এভরিওয়ান, আসসালামু আলাইকুম, welcome back to my channel. তো সব কিতা কররা, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শুরু করলাম। আজকে খুবই কষ্টর একটা দিন। আজকে আমার বাসার লাস্ট ডে। আগামীকাল মর্নিং থাকি আর আমি এই সকাল বা এই যে সামনর ভিউগুলা আর দেখতাম পারতাম নায়, দেখরাম আর মনে মনে চিন্তা কররাম। আমরা আসলে প্রবাসী যারা আছি, আমি যেটা মনে করি, আমরার কুনু বাড়িও নাই, দেশেও কুনু বাড়ি নাই, প্রবাসেও কুনু বাড়ি নাই, দুইওখানোর লাগি আমরা মেহমানদারি। এই তো আজকে যাইমুগি, বাসা টাসা ক্লিন টিন করিয়া, আমার ভাইয়াইন্তে করার পরে তারা ক্লিন করবো, আমি যাইতামগি। আমার আজকের দিন, অন্য কাম করতাম, নষ্ট করতাম না। তার বাদে কই আমি দেখিয়া যাই, আমি তো করতাম না, তারা তো করবো, বাট আমি দেখিয়া যাই, তে আমার যেমন একটা ভালা লাগবো, আমার মনর গেছে মনে করবো আমার সবটা আমি নিজর আতে করিয়া থইয়া আইছি। আর এই যে সাইডে দেখে দেখিয়া বোরিং লাগতা পারইন, কিন্তু আজকে লাস্ট দিন, আর এই ভিউগুলা দেখতা নায়। আমার যে সুন্দর লাগে আসলে, অউ যে তারা সবজি ক্ষেত করছইন। আমি যে সময় এই প্রথম যে সময় বাসাত আইছলাম, কালো যে ছোট ছোট গাছ অকল আছিল, আর এখন বড় অইগেছে। আর এত কুইক 3 সপ্তাহর ভিতরে বড় অইগেছে, একে আমি দেখরাম। ও তো গান নোয়াতা দেখছত নি? আর আবারও স্ক্রুটা মুড়াই মুড়াই রাখি দে। দুইটা খুললে এখানে একটা খুলতে, এক মাথা খুলিয়া নানি কটন খুলিলে অই যায়। সালেক পড়বে রে, পড়বে, হায় রে, তুই লকটা লকটি ইতা করিস না বে। আল্লাহ, মালিক মামা তাই কম নাই। মালিক মামা ইতালোর। ওগু মুড়াইয়া তো ইদে স্ক্রুটা পড়ি যিবো এসে। আর ভাই, আমরা উপরে নিয়া দেই। আমি এবার গেলাম তাই না। কটন উখানি ওর। ভালা অইছে, এখন তো ডাস্ট উস্ট পড়তো নায়, তুললে, নানি? ভাই, কথা হুনিয়া, নিজর ভাইয়াইন্তে, বইনাইন্তে যেলা করবো, কুনু সময় জামাইর ভাই বইনে আমারে করিয়া দিতো নায়। সে হুনিয়া আমার কথা অনেকের গেছে ভালা লাগবো, অনেকের গেছে ভালা লাগতো নায়। সত্য যেটা আর কি, মানে সত্য কথা তো মানষর ভালা লাগে না। এই যে যেলাখান আমার ভাইয়াইন্তে কররা, সবে মোলা করিয়া দিলাইবো নি, সবে ফাঁকিবাজির কাম করবো। আমি খালি দেখরাম ওই তারা কাম করে। আইও, জামি, তুমি ইটা বার করলা এখানে, ইটা আবার পড়তো না করি আমি অনো থইছি, ওবাদি রাখছি। ও অনো, যাও, যাও, ইটা লাড়িও না, আইও, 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 কেমন? আইও। আচ্ছা, ইটা মাটি আইছিল কই থাকি? ইয়া মাবুদ। ইয়া আল্লাহ, ওটার মাঝে ঘুমাইলাম নি বে, ওটা তলে লইয়া অতদিন। আইবার আগে সাফ অইছে, আরবার দেখো পড়ছে জানি। আর টাইলর কালার উলার নষ্ট অই যিবো ইটা। কত ধুইল বালি। ধুইল তো উড়ে উড়ে বাবা, এখন কিতা করা, এত ধুইল কই থাকি যায়, এত ঘর দুয়ার বানাইয়া বিপদর মাঝে পড়া গেল। আর আমরা তো কুনু কষ্ট কররাম না, তুমরা নায় কষ্ট কররায়, বাস চাচাই নকলটিয়ে। ও লাইট ওটা না থাকউক তো। ইয়া, দেখো তো কত ধুইল বারর। বেডর তল থাকি। আল্লাহু আকবার। আল্লায় বাঁচাইছে তুমরারে। বুঝছো না? নাকেদি ডাস্টটা মারনি বেটা। কটন উটন খুলিয়া শেষ। ও, থাকা শেষ রে বাবা। এইবারর মতন আল্লায় যদি হায়াতে বাঁচাইয়া রাখইন, বাঁচিয়া থাকি তে আরবার আইয়া থাকতাম। বেলকুনি বাদি বারইবারও সময় পাইলাম না আসলে। এই দেখো, কিলা বাসন বর্তন, ওটা ছোট ছোট টুল ওটা নিয়া দিছে উড়ো দিতে। বারাবায় দিয়ে ঠাসরা লাগছে, বাট কিচ্ছু করার নাই, কিচ্ছু করার নাই। ইটা মানুষ দিয়া বছরে একবার সাফ করানির দরকার। ইটা মানুষ লাগাইয়া সব লাস্টে ওটা হজাইমু। ইটার অবস্থা নাই। অত যত বারে তো ধুইল বালু তো থাকবোই, সব লাস্টে ইটা জানিব। শেষ, কালকে সকাল থাকি আর এখানো থাকতাম নায়। এই দেখো, উড়িয়ে কত ফুল দিছে, মাশাআল্লাহ। মাশাআল্লাহ, এই যে উড়ির জাতটা খুবই বালা। আমি উবাইয়া দেখলাম নিচে গিয়া এদিনকু আক্কে আক্কে উড়ি ধরছে। আমিও আনছি ওটা বীজ কিনিয়া, এখন জানি না ওলা ধরবো নি। তারা তো কুনু 1G, 2G, 3G কুনু কাটিং কুটিং দেশো করইন না। তারপরেও আমি দেখছি আক্কে আক্কে উড়িটা ধরছে। তো আনছি আমি কিনিয়া, দেখি লন্ডন নিয়া কিতা অয়। এই ভিডিওগুলা করার মানে পরবর্তীতে আমিও দেখা। মেশিন ইটা কার বে? বাহ, তোর এই অকল জাতর হেস্তাই তো। বাহ। ভালা লাগতো। তুই আনলে আমার কামো লাগের। যা। তো এই তো দেখতা পাররা সব বাসন বর্তন ধইয়া আর রইদর মাঝে হুকানি আর একবারে হান্ডি উন্ডি গ্লাস সহ। ইটা অইছে তারার আইডিয়া যে ধইয়া যদি হুকানি অয় তে বাসনটাত বুলে পরে গন্ধ অইতো না বা ছিতরি পড়তো না আর কি। বাংলাদেশো তো দেখছি আমি হেকি যায়, যেমন ইটা আবার এই ভাষা আবার সবে বুঝতা নায়, যেমন গামা গামা অই যায় আর কি। এদেশো তো ইলাখান অয় না। তো তারার আইডিয়া ইটা কইরা হুকাইলে আর সবটা কি বালা থাকবো। তে লাস্ট টাইম আমি যখন গেছলাম ওলাখান করিয়া থইছিল, this time ওলাখান সবটা কিচেনর সব জিনিস ধইয়া হুকাইয়া আর কাবাডর মাঝে নিয়া আমার থইমু। শেয়ার করার মানে অইলো আমরা প্রবাসী যেরা আছি, অনেক আছইন ওমলা ঘর দরজা রাখি আইন, তো অনেকে আইডিয়া পাইবা, ওমলা রাখতা পারবা। কারণ আমার ভিডিওর মাধ্যমে যদি একটা কুনু বেনিফিটও কেউরির মিলে, তো যাই হোক, সার্থক অইবো। তো এই তো আমার সব বাসন আমি উফরো কাবাডর মাঝে রাখি দিলাম, কই উফরো কাবাডর মাঝে যেমন গামতো নায় আর কি, নিচরটা থাকি উফরোটাত বালা। তো এই তো আজকের ব্লগ আমি ওখানো শেষ করিলাইমু। সব বালা থাকবা, সুস্থ থাকবা। আসলে সবটা রেকর্ড করা যায় না, মনো থাকে না এক সময়, আর এখন তো আইবার টাইম অই গেছে। আল্লাহ হাফেজ সবাইকে।